ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను చాన్ని. గుడ్ మార్నింగ్ ఫ్రెండ్స్, వెరీ వెరీ గుడ్ మార్నింగ్. ఈరోజు నా అవతారం చూసి అస్సలు మీరు భయపడద్దు. ఈరోజు రేపు ఫుల్ ఆయిలింగ్ డే అనమాట. సో ఫుల్గా ఆయిల్ పెట్టేశాను. అండ్ మనకి సమ్మర్లో మన ఫేస్లు ఎలా ఉంటాయో చెప్పాల్సిన అవసరం లేదు. అండ్ ఆల్సో ఎక్కువ ఫ్రీక్వెంట్గా పవర్ కట్ అనేది ఉంటుందన్నమాట. అందువల్ల మీరు అబ్జర్వ్ చేశారా, రెండు మూడు రోజుల నుంచి వీడియోలు 4 o'clockకి 4:30కి అలా అప్లోడ్ చేస్తున్నాను. నార్మల్గా అయితే ప్రతిరోజు మధ్యాహ్నం 2 గంటలకి అలా అప్లోడ్ చేస్తాను. బట్ ఈ 2 రోజులు ఏంటంటే 2-3 రోజులు కొంచెం పవర్ కట్ ఎక్కువ ఉంటుందన్నమాట. అందువల్ల కొంచెం లేట్ అవుతుంది, 4-4:30 అలా అవుతుంది. అండ్ ఇప్పుడు కూడా పవర్ లేదు, అందువల్ల మీకు లైట్ కొంచెం డిమ్ కొడుతుంది. అంటే కొంచెం అంత బ్రైట్గా అనిపించట్లేదు కదా. బయట లైట్ నుంచి నేను షూట్ చేయడం స్టార్ట్ చేశాను. ఇప్పుడు వచ్చేసి నేను కొంచెం షాపింగ్ హాల్ అనేది షేర్ చేయబోతున్నా. అది కూడా ఆర్ఎస్ బ్రదర్స్కి వెళ్ళాను కదా రీసెంట్లీ. అండ్ ఆల్సో నిన్న స్పార్కి నెక్సెస్ మాల్లో స్పార్కి అండ్ ఆల్సో హోమ్ సెంటర్కి ఇలా వెళ్ళాను. సో ఆ షాపింగ్ హాల్ అనేది చిన్నది అలా ఉన్నాయి, అవి షేర్ చేస్తాను. ఆర్ఎస్ బ్రదర్స్లో వచ్చేసి నైటీస్ తీసుకున్నాను. జస్ట్ నైటీసే కదా ఎందుకులా అని అనుకున్నాను, కానీ ఇద్దరు పర్టికులర్లీ షాపింగ్ హాల్ అడిగారనమాట ఇన్స్టాగ్రామ్లోని. అక్క ఇలాగా మీరు నైటీస్ తీసుకున్నారు కదా, ఏ బ్రాండ్ తీసుకున్నారు, ఎక్కువ రోజులు వస్తాయి లేవా, ఇలా ఒక రివ్యూ లాగా చేయమన్నారనమాట. అందువల్ల ఆల్రెడీ నేను ఇంకా ఓపెన్ అయితే చేయలేదు. ఈ ఒక్క నైటీ ఒకటి ఓపెన్ చేశాను. సో ఈ నైటీతోనే వీడియో అనేది స్టార్ట్ చేశానమాట. సో షాపింగ్ హాల్లోకి వెళ్ళిపోతే నేను నైటీస్ వచ్చేసి ఒక 2 పర్టికులర్ బ్రాండ్స్ని తీసుకుంటాను. ఫ్లోరామోరా బ్రాండ్ ఒకటి, జూలియట్ బ్రాండ్ ఒకటి. ఈ 2 కూడా ఎక్కువ తీసుకుంటాను, ఎందుకంటే ఇవి ఎక్కువ డ్యూరబిలిటీ వస్తాయి. ఏ సీజన్లో మనం వేసుకోవచ్చు, కంఫర్టబుల్ ఉంటాయి. మనం బల్జీగా ఉన్నా సరే XXL కరెక్ట్గా ఫిట్ అయిపోతుంది. మెయిన్ నాకు నార్మల్ కాటన్వి కానీ నాన్ బ్రాండ్ నైటీస్ స్లీవ్స్ దగ్గర అస్సలు సెట్ కావు, ఎందుకంటే మీకు తెలుసు కదా స్లీవ్స్ నాకు చాలా బల్జీగా ఉంటాయి ఈ ఒబిసిటీ మీద. సో నాకు ఎక్కువ రోజులు రావాలి, కంఫర్టబుల్ ఉండాలి. అట్ ది సేమ్ టైం నేను వీడియోస్ చేసేటప్పుడు అప్పుడప్పుడు నైటీస్తో చేసేస్తుంటాను కదా, క్లీనింగ్ షూట్ చేసేటప్పుడు కానీ నైటీస్ వేసుకొని నేను షూట్ చేస్తాను కాబట్టి కొంచెం మంచిగా కనిపించాలి. అంత నార్మల్గా కొంచెం కాటన్వి నెక్ ఇలా ఉండి అలా ఉంటే నాకు అసలు సెట్ కాదనమాట. సో ఇవైతే కొంచెం డ్యూరబిలిటీ ఎక్కువ ఉంటాయి. అండ్ ఇది వచ్చేసి కూడా బ్రాండ్ ఫ్లోరామోరా బ్రాండ్ అనమాట. ఫ్లోరామోరా బ్రాండ్ వచ్చేసి మీకు కొంచెం అఫోర్డబుల్ వస్తుంది. జూలియట్ బ్రాండ్ కొంచెం కాస్ట్ ఎక్కువ ఉంటాయి. జూలియట్ బ్రాండ్ వచ్చేసి మనకి 1000, 1200, 1299 ఇలా ఉంటాయి. మీకు ఫ్లోరామోరా వచ్చేసి 600, 500, 550 ఇలా కూడా వచ్చేస్తాయి అనమాట. సో మీరు దాన్ని బట్టి పిక్ చేసుకోవచ్చు. జూలియట్ బ్రాండ్ వచ్చేసి మనకి కొంచెం బనియన్ క్లాత్లో కూడా వస్తుంది. మీరు అబ్జర్వ్ చేస్తే బనియన్ క్లాత్లో చాలా థిక్ మెటీరియల్ వస్తుంది. ఫ్లోరామోరా వచ్చేసి కొంచెం రేయాన్ క్లాత్లో వస్తుంది అనమాట. కొంచెం బాగా లైట్ వెయిట్ రేయాన్ క్లాత్లో వస్తుంది, తొందరగా ఆరిపోతుంది కూడా. జూలియట్ బ్రాండ్ అని తొందరగా ఆరవు, ఎందుకంటే బనియన్ క్లాత్ థిక్ క్లాత్ ఉంటుంది కాబట్టి. అండ్ ఆల్సో లాంగ్ వస్తుంది అనమాట. నేను ప్రతిసారి తీసుకునే టిప్స్ నేను మీకు షేర్ చేస్తాను ఈసారి, అంతే తప్ప నేను మీకేం క్లాస్ ఏం పీకట్లేదు, జస్ట్ ఎక్స్ప్లెయిన్ చేస్తాను నేనేం తీసుకుంటాను అనేది. మిట్టుమ్మా కరెంట్ వచ్చింది లారా. ఎవరైతే డార్క్ స్పాట్స్ గురించి, ర్యాషెస్ గురించి, బ్లాక్ స్పాట్స్ గురించి, వీటి గురించి ఇబ్బంది పడుతున్నారో వాళ్ళకి పర్ఫెక్ట్ అయిన ప్రోడక్ట్ అనమాట నేను ఇప్పుడు చూపించబోయేది. ఇది వచ్చేసి క్యూరా అనే బ్రాండ్ అనమాట, రీకాస్ట్ యువర్ సెల్ఫ్ అని చెప్పి. ఇది డార్క్నిల్ పేరు అనమాట. ఇది డార్క్ స్పాట్ లైట్నింగ్ క్రీమ్ అండ్ ఆల్సో డార్క్ స్పాట్ స్కిన్ పాలిషర్ అనమాట. ఫస్ట్ వచ్చేసి స్కిన్ పాలిషర్. ఇది వచ్చేసి మనకి విటమిన్ B3 కలిగి ఉంటుంది. మన ర్యాషెస్ని అండ్ ఆల్సో బ్లాక్ స్పాట్స్ని, వాట్స్ని, మన స్కిన్ మీద ఏదైతే బ్లాక్ స్పాట్స్ అవి ఉంటాయో అవి రిమూవ్ చేయడానికి హెల్ప్ చేస్తాయి అన్నమాట ఇవి. ఇందులో వచ్చేసి మనకి రెండిట్లోని ఆలోవెరా లీఫ్ జ్యూస్, లిక్రోస్ ఎక్స్ట్రాక్ట్ అండ్ ఆల్సో కోజిక్ యాసిడ్, షియా బటర్, కోకోనట్ ఆయిల్, ఆల్మండ్ ఆయిల్ ఇవన్నీ కూడా ఉంటాయి. ఇవి మనం మంచి రిజల్ట్స్ రావడం కోసం ట్వైస్ యూజ్ చేయాలన్నమాట. అడ్వాన్స్డ్ ఫార్ములేషన్ అనమాట. మన స్కిన్ని సూత్స్ చేస్తుంది కంప్లీట్లీ. అండ్ ఆల్సో మన రెగ్యులర్గా యూజ్ చేస్తే కనుక మనం ఇది రెగ్యులర్గా మన నెక్ బ్లాక్నెస్ కోసం అండ్ ఆల్సో అండర్ ఆర్మ్స్ బ్లాక్నెస్ కోసము అండ్ నీస్ అండ్ ఎల్బోస్, నకల్స్ అండ్ థైస్ ఇలాంటి స్పాట్స్ అన్నిటి దగ్గర కూడా మనం యూజ్ చేయొచ్చు. నేను శాంపిల్గా అంటే ఎలా యూజ్ చేయాలనేది షేర్ చేస్తున్నాను. ఫస్ట్ వచ్చేసి మనం స్కిన్ పాలిషర్ యూజ్ చేయాలి. ఇది బెటర్, 2 కలిపి యూజ్ చేస్తే మీకు బెస్ట్ రిజల్ట్స్ వస్తుంది అనమాట. ఫస్ట్ వచ్చేసి మీరు స్కిన్ పాలిషర్ వచ్చేసి ఇలా స్క్రబ్ చేసేసుకోవాలి, కొంచెం చిన్న అమౌంట్ తీసేసుకొని. నేను ఇక్కడ నా స్కిన్ కొంచెం కాలింది కదా టాటూ దగ్గర, అక్కడ కూడా నేను యూజ్ చేస్తున్నాను అనమాట. సో దట్ ఆ మచ్చ కూడా పోవటం కోసము. అండ్ అదే కాలినవి కూడా మనకి మచ్చలు అవి పోతాయని చెప్పేసి ఉందన్నమాట. డిస్కలరేషన్ ఏదైతే ఉందో అది కూడా రిమూవ్ చేస్తుందని చెప్పి, డల్ స్కిన్ని కూడా ప్రివెంట్ చేస్తుంది అని చెప్పేసి ఉంది. ఇది జస్ట్ మనం స్క్రబ్ చేసి రిమూవ్ చేసేసుకోవాలి వాటర్తో. ఆ తర్వాత మనం చిన్న పీ సైజ్డ్ అమౌంట్ తీసుకొని మొత్తం అంతా ఇలాగా క్రీమ్ అనేవి అప్లై చేసేసుకోవాలి. అండ్ ఇది ప్రైస్ వచ్చేసి మనకి 86 రూపీస్ ఒకటి. అండ్ లైట్నింగ్ క్రీమ్ వచ్చేసి
90 రూపీస్ అనమాట. అఫోర్డబుల్ ప్రైస్ అండ్ వచ్చి 30 grams ఆఫ్ ప్రోడక్ట్ అనమాట. మీరు హ్యాపీగా యూస్ చేసేయచ్చు, నెక్ కూడా యూస్ చేయొచ్చు. మనకి అఫోర్డబుల్ ప్రైస్ కాబట్టి మీరు డెఫినెట్గా చెక్అవుట్ చేయండి. మనకి అంటే తక్కువ ప్రైస్లోనే వస్తుంది కాబట్టి హ్యాపీగా చెక్అవుట్ చేసేయచ్చు. ఇంకా నాకు రిజల్ట్స్ అనేవి వస్తే కనుక నేను తర్వాత బ్లాగ్లో షేర్ చేస్తాను. డిస్క్రిప్షన్ బాక్స్లో లింక్స్ ఇస్తాను, ఒకసారి చెక్అవుట్ చేసేయండి. ఓకేనా. సో నైటీస్ వచ్చేసి నేను ఒక 4 నైటీస్ వరకు తీసుకున్నాను. అవి ఏంటంటే అని చూసేద్దాము. అండ్ ఫస్ట్ వచ్చేసి ఇది ఆర్ఎస్ బ్రదర్స్లో నైటీస్ చాలా బాగుంటాయి. అమీర్పేట్ కానీ చందానగర్ కానీ బ్రాంచెస్ ఏవైతే ఉన్నాయో నైటీలు చాలా బాగుంటాయి. డ్రెస్ మెటీరియల్స్ కూడా బాగుండేవి. బట్ ఇప్పుడు డ్రెస్ మెటీరియల్స్ అవే ఓల్డ్ స్టాక్ కనబడుతుంది. నేను ఎన్నిసార్లు వెళ్ళినా సరే అస్సలు నాకు కొత్తవే కనిపించట్లేదు. డ్రెస్ మెటీరియల్స్ కూడా చాలా బాగుంటాయి. ఆఫర్స్లో 12.99 2 pieces 12.99కి అలా వస్తాయి అన్నమాట డ్రెస్ మెటీరియల్స్. బట్ నాకు డ్రెస్ మెటీరియల్స్ అంటే బాగా ఇష్టం. కంఫర్టబుల్గా మనం కుట్టించుకోవచ్చు అండ్ దుపట్టా అది ఉంటుంది కాబట్టి నీ ఇష్టంగానే అసలు ఉండట్లేదు అక్కడ. సో నైటీలే ఇంకా ప్రిఫర్ చేద్దాం. డ్రెస్ మెటీరియల్స్ కూడా చూసాను కానీ బాగాలేవు. అండ్ ఓల్డ్ స్టాక్ బాగాలేవని కాదు, చాలామందికి నచ్చవచ్చు, బట్ ఓల్డ్ స్టాక్ ఉన్నాయి, అంత కొత్త క్వాలిటీ ఏం లేవు. చందేరిలో ఉన్నాయి. బట్ ఈ సమ్మర్లో మనం చందేరి తీసుకుని కుట్టించుకున్నాం అంటే మనకి చాలా అసలు తట్టుకోలేము అనమాట. అంత కొంచెం హార్డ్ ఉంటుంది కదా క్లాత్. కాటనే బెస్ట్ అనమాట. అండ్ నైటీస్లోకి వెళ్ళిపోతే ఈసారి కొత్త బ్రాండ్ ఒక ట్రై చేశాను. ఎల్లా అనే బ్రాండ్ అంట. ఇదంతా నాకు ఐడియా లేదు. 695 రూపీస్ ఇది ఇలా ఎంబ్రాయిడరీ లాగా వచ్చిందనమాట. కంప్లీట్ కాటన్ మెటీరియల్. అండ్ నేను వెళ్ళినప్పటికైతే స్టాక్ ఇంకా 2 daysలో వస్తుంది అన్నారు. సో ఇప్పుడు ఇన్ కేస్ మీరు వెళ్ళినా సరే మంచి స్టాక్ మీకు దొరుకుతుంది ఆర్ఎస్ బ్రదర్స్లోని. ఆర్ఎస్ బ్రదర్స్ చందానగర్ నేను వెళ్ళింది. మీకు అమీర్పేటలో కూడా దొరుకుతాయి. నేను వెళ్ళింది నాకు దగ్గరలో చందానగర్లో ఉంటుంది ఆర్ఎస్ బ్రదర్స్. అక్కడికి వెళ్ళి తీసుకున్నాను అనమాట. ఇది ఫస్ట్ది చాలా థిక్ మెటీరియల్ ఉంది. క్లాత్ కూడా చాలా బాగుంది. అండ్ ఇక్కడ ఇలా డిజైన్ అదే వచ్చింది కదా, బాగుందని తీసుకున్నాను. నాకు తెలిసి క్లోజ్డ్ నెక్ వస్తుంది అనుకుంటున్నాను. ఇది నాకు అదే డౌట్, క్లోజ్డ్ నెక్ వస్తుందేమో అని. అండ్ ఇంకొకటి మనం నైటీస్ అనేవి ట్రైల్ చూడలేము మాల్లోని. బట్ మీకు వాళ్ళని ఓపెన్ చేయమని చెప్పి స్లీవ్ ఒక్కటి ఇలా తొడిగి చూస్తే మీకు అర్థమైపోతుంది అది మీకు వస్తుందో రాలేదు అనేది. ఎందుకంటే వన్స్ మనకి స్లీవ్ సరిపోయిందంటే మనకి మహైకి బ్రెస్ట్ పార్ట్ దగ్గర ఒకటే కదా, కిందంతా మనకి లూజ్గానే ఉంటుంది. కరెక్ట్గా ఫిట్ అయిపోతుంది. మీకు స్లీవ్ కనుక పట్టినట్టు అయితే మీకు చెస్ట్ దగ్గర కూడా కొంచెం టైట్ అవుతుంది అనమాట. అది చిన్న టిప్ అనమాట, మీరు కన్ఫ్యూజ్ అవ్వకుండా. ఎవరైతే కొత్తగా నైటీస్ తీసుకుందాం అనుకుంటున్నారో వాళ్ళ కోసం చెప్తున్నా. ఇది ఫస్ట్ నైటీ 695 బ్రాండ్, ఎల్లా బ్రాండ్ అనమాట. XXL తీసుకున్నాను నేను. ఇది ఫస్ట్ది. అండ్ ఇది అనమాట ఫస్ట్ది నేను తీసుకునేది. ఫ్లోరామోరా బ్రాండే. 695 ఎంతో ఉంది ఇది ప్రైస్. ఇది ఇంకా వెంటనే ఇప్పుడు క్లీనింగ్స్ అవి చేయాలి కదా, బ్లాక్ అయితే బెటర్ కదా అని చెప్పేసి బ్లాక్ వెంటనే వేసేసుకున్నాను నేను. తర్వాత ఇలాంటిది ఒక నైటీ తీసుకున్నాను. ఇది ఇన్టచ్ బ్రాండ్ అనమాట. ఈసారి అన్ని కొత్త బ్రాండ్స్ అన్ని ట్రై చేశాను నేను ఈసారి. ఇప్పుడు అదే ఫ్లోరామోరా అదే జూలియట్ బ్రాండ్లా కాకుండా కొత్త ట్రై చేద్దామని. ఇన్టచ్ బ్రాండ్ది. ప్రైస్ వచ్చేసి 995. అన్ని ఫ్లోరల్ తీసుకున్నాను అంట. మిట్టు అంటున్నాడు నైటీస్ అన్ని ఫ్లోరల్గా తీసుకున్నాం ఏంటి అని చెప్పి. ఇది ఇలాగే ఎంబ్రాయిడరీ వస్తుంది అండ్ స్లీవ్స్. అండ్ మీరు నార్మల్గా కాటన్ తీసుకుంటే మీకు ఇక్కడ వరకు స్లీవ్స్ వచ్చేస్తాయి కదా, బట్ ఇలాంటివి ఏంటంటే మీకు ఆల్రెడీ స్లీవ్ షార్ట్ ఉంటే దీనికి పైపింగ్ కూడా వేసి ఉంటుంది అనమాట. సో ఇలాంటి బ్రాండ్స్ తీసుకుంటే కొంచెం మహా అయితే మనం 200 150కి 100 రూపీస్ కూడా నైటీస్ దొరుకుతాయి కదా. బట్ మీకు కొంచెం ఎక్కువ పెట్టారంటే మీరు మళ్ళీ తీసుకోకుండా కొంచెం ఎక్కువ డ్యూరబిలిటీ వస్తాయి. అట్ ది సేమ్ టైం కొంచెం స్టైలిష్గా కూడా ఉంటాయి. ఎందుకంటే మనం ఎంత పట్టు చీరలు కొనుక్కున్నా సరే రేర్గా వేస్తూ ఉంటాం. నైటీలే కదా రోజు వేసుకుంటాం, దాన్ని బట్టి అనమాట. సో ఇది నెక్స్ట్ నైటీ అనమాట. మొత్తం ఫ్లోర్. ఇది ఎందుకో కలర్ కొంచెం అంత ఎఫెక్టివ్గా లేదు కానీ ఎందుకో తీసుకున్నాం. ఇంటికి వచ్చిన తర్వాత అనుకున్నా ఏంటో కలర్ అలా ఉందని చెప్పి. లాస్ట్ది వచ్చేసి ఈ నైట్ ఒకటి తీసుకుని. ఇది కాటన్ కేర్ బ్రాండ్ అనమాట. నేను రెగ్యులర్గా తీసుకున్న వాటిలో అసలు తీసుకోలేదు, ఎందుకంటే ఈసారి నేను చాలా బడ్జెట్లో షాపింగ్ చేశాను. బడ్జెట్లో షాపింగ్ చేయడం వల్ల ఏంటంటే జూలియట్ బ్రాండ్ అసలు టచ్ చేయలేదు నేను. ఎందుకంటే జూలియట్ కొంచెం 1200 అలా ఉంటాయని చెప్పాను కదా. 1200 జూలియట్ తీసుకునే బదులు ఈసారి 600 పెట్టి 2 తీసుకుందాంలే అన్నట్టు అనిపించింది నార్మల్గా అయితే. అంటే ఆవిడ బడ్జెట్లో వెళ్తుంది కదా మంత్, అలా అనమాట. ఇదనమాట కాటన్ కేర్ అనే బ్రాండ్. 695 రూపీస్ ఇది కూడా.
695. ఇవి నేను అసలు ట్రై చేయలేదు, ట్రై చేసి చూడాలి. బాగున్నాయి. కాటన్ మెటీరియల్ మాత్రం చాలా బాగుంది, చాలా థిక్ కాటన్ లాగా ఉంది. ష్రింక్ అవ్వదు అనుకుంటా. ఈ నైటీలు ఏవి కూడా ష్రింక్ అవ్వవు. మీకు నార్మల్ కొంచెం తక్కువ ప్రైస్కి తీసుకున్నా అంటే నాన్ బ్రాండెడ్ ఏమైనా తీసుకుంటే ష్రింక్ అయిపోతాయి డెఫినెట్గా. బట్ ఇవైతే ష్రింక్ అవ్వవు. మీకు ఇంకా జివామీలోని మళ్ళీను షైయేవేలోని ఇలాంటి వాటిలో తీసుకున్నా సరే అవి ష్రింక్ అనేవి అవ్వవు. సో కొంచెం నైటీల మీద పెట్టేటప్పుడు కూడా కొంచెం మంచి బడ్జెట్ పెట్టుకుంటే మీకు ష్రింక్ లేకుండా మంచివి దొరుకుతాయి అనమాట. అండ్ ఇలాంటి రేయాన్ క్లాత్ కూడా అసలు ష్రింక్ అనేవి అవ్వవు కదా. సో ఇది నెక్స్ట్ది కాటన్ కేర్. ఎందుకంటే ఇది కలర్ లేదని తీసుకున్నాను తప్ప వేరేది ఏం లేదు. ఇది నా నెక్స్ట్ నైట్. కాటన్ క్వాలిటీ మాత్రం చాలా చాలా బాగుంది, చాలా థిక్. మీకు నేను పట్టుకొని చూస్తున్నప్పుడు మీకు అర్థమైపోతుంది. మిట్టుమా. సో ఇది లాస్ట్ది 695 రూపీస్ ఇది. అండ్ తర్వాత హోమ్ సెంటర్కి వెళ్ళాను అన్నాను కదా. హోమ్ సెంటర్లో వచ్చేసి ఈ ప్యాన్ ఒకటి తీసుకున్నాను. ఇది బ్రెడ్ ప్యాన్ అనమాట. లోఫ్ ప్యాన్, రెక్టాంగులర్ లోఫ్ ప్యాన్ అని చెప్పి ఉంది. ఇందులో మనం కేక్స్ కూడా బేక్ చేసుకోవచ్చు, బ్రెడ్ కూడా బేక్ చేసుకోవచ్చు. ఇలా ఇది మా ఓవెన్లో కరెక్ట్గా సరిపోతుంది అనమాట. లేదంటే ఇంకన్నా కొంచెం పెద్దదైతే అది రొటేట్ అవ్వదు. ఇదొకటి. అండ్ ఇదొకటి తీసుకున్నాను. ఇది ఎప్పటి నుంచో ఇలాంటి ఓపెన్ ఇదిలో ఓపెన్ అయిపోతుంది కదా, అదిగా ఇలాంటివి తీసుకుని ఎప్పటి నుంచో అనుకుంటున్నాను, అందువల్ల ఇది తీసుకున్నాను. ఇంటి మీద కొంచెం పెద్ద సైజు ఉండింది నా దగ్గర. సో అది అల్యూమినియంది అనమాట, ఇలా నాన్ స్టిక్ది కాదు, అల్యూమినియంది. సో ఇది తీసుకున్నాను, నాకు బాగా నచ్చింది. అండ్ ఆల్సో మనకి ఇవి కొంచెం కాస్ట్ ఎక్కువ ఉంటాయి. ఇది వచ్చేసి 399, ఇది వచ్చేసి 299, 499 అలా ఉంది ప్రైస్. ఇది ప్రైస్ వచ్చేసి 349. యాక్చువల్గా ఇది తీసుకునేటప్పుడు చిన్న డిస్టర్బెన్స్ అయిందనమాట హోమ్ సెంటర్లో. అదేంటంటే 299 చెప్పి అక్కడ ఇది పెడతారు కదా బోర్డ్ చిన్నది, ప్రైజ్లో కింద పెడతారు టేబుల్కి అటాచ్ చేసి, అది పెట్టారు 299. మేము 299 అని చెప్పేసి తీసుకున్నాం. ఇది తీసుకున్న తర్వాత వాళ్ళకి కూడా 299 అని చూపించింది. బట్ వాళ్ళు బిల్లు వేయడం మాత్రం 349కి వేశారనమాట. సో అక్కడ మాకు కొంచెం డిస్టర్బెన్స్ అయిందనమాట. అదేంటి మీరు ఇక్కడ ఇది రాశారు మళ్ళీ అక్కడ అది రాశారు ఏంటని చెప్పి ప్రవీణ్ కొంచెం డిస్కషన్ పెట్టుకున్నారు అనమాట. లాస్ట్ 299కి బిల్ అయితే వేశారు. సో అక్కడ మనం ఆ ప్రైస్ ఉందని ఇక్కడ తీసుకుంటాం. దానికి తోడు మేము అన్నీ చెక్ చేసే 299 అంటే ఈ పర్టికులర్ పేరు ఉంటుంది కదా, రౌండ్ ఇన్ని సెంటీమీటర్స్ అని చెప్పి అదంతా చెక్ చేసే మేము తీసుకున్నాం. 349 ఎందుకులే 299కి ఇంకో చిన్నది ఉంది, నిన్న వీడియో చూపించాను. ఆ చిన్నదైతే కూడా 299 రూపీస్, ఇది కూడా 299 రూపీసే. సో చిన్నది ఎందుకులే కొంచెం ఇదే తీసుకుందాం కదా అని చెప్పేసి ఇది తీసుకున్నాము. బట్ అక్కడికి వెళ్ళిన తర్వాత వాళ్ళు అలా డిస్కస్ చేసేసరికి ప్రవీణ్ కొంచెం కోపం వచ్చేసింది, ఇలా మీరు అలా ఎలా పెడతారు అది ఇది అని చెప్పేసి. సో ఇది 299కి వచ్చింది. బట్ ఇది యాక్చువల్ ప్రైస్ 349 అని వాళ్ళు అంటున్నారు. అంటే బిల్లింగ్ దగ్గర 349 వస్తుందన్నమాట. సో వాళ్ళు మరి ఏమైందో తెలియదు, 299కి అయితే నేను తీసుకున్నాను. దాని తర్వాత ఇది 399 రూపీస్ అనమాట. ఇది కొంచెం షేప్ అలా ఉండడం వల్ల వచ్చిందేమో మరి. దాని తర్వాత ఒక R&B స్టోర్ అని చెప్పేసి ఒకటి ఉంది. R&B అని చెప్పేసి మీకు స్పార్ కాదు నెక్సెస్ మాల్లో హోమ్ సెంటర్ ఉండే ఒక ఫస్ట్ ఫ్లోర్లో అనుకుంటాను R&B అని చెప్పి ఉంటుంది. అక్కడ ఈ రూమ్ స్ప్రే ఒకటి తీసుకున్నాము. చాలా అంటే చాలా బాగుంది. 340 రూపీస్ అనమాట. మనం నార్మల్గా చిన్నది స్ప్రే చేస్తే చాలా చాలా ఎక్కువ వస్తుంది అనమాట. మెయిన్ ఇప్పుడు ఈ సమ్మర్లో కొంచెం ఇరిటేటింగ్గా ఉంటుంది కదా. సో వాష్రూమ్లో కూడా మనం యూజ్ చేసుకోవచ్చు, కిచెన్లో కానీ ఎక్కడైనా మనం యూజ్ చేసుకోవచ్చు, అందుకని తీసుకున్నాను. దాని తర్వాత స్పార్లో వచ్చేసి హండీ ఒకటి తీసుకున్నా. హండీ అనమాట. ఇది నాన్ స్టిక్ ఇండక్షన్ బాటమ్ హండీ విత్ హ్యామర్ టోన్ ఫినిష్ అనమాట. 4.2 లీటర్స్ ఉంటుంది ఇది కెపాసిటీ. 4.2 లీటర్స్ది ఓపెన్ చేసి చూపిస్తాను నేను. వినోద్ది ఒకటి ఎక్కువ వాడతాను కదా నేను బిర్యానీస్కి, మళ్ళీను చేపల పులుసులకి ఇలాంటివి ఎక్కువ యూజ్ చేస్తాను కదా. బట్ అది మాకు చాలా పెద్దది అయిపోతుంది. ఏంటంత పెద్దది అని చెప్పేసి ఇంకా అది ఇలా చిన్న హండీలా తీసుకుందాం అనుకున్నాము. అదేంటి ఇండస్ వ్యాలీ బ్రాండ్ కూడా హండీ నా దగ్గర ఒకటి ఉంది. బట్ అది కూడా చాలా పెద్దగా వచ్చేస్తుంది. సో అంత ఎందుకని చెప్పేసి ఇది తీసుకున్నాను. ఇది ఐ థింక్ పర్ఫెక్ట్గా సరిపోద్ది రైస్ కుక్ చేసేటప్పుడు కానీ, లేదంటే చేపల పులుసులు ఇలాంటివి ఏమైనా కుక్ చేసుకోవడానికి బాగుంటుంది కదా అని చెప్పి రైస్ ఐటెం ఏదైనా కరెక్ట్గా సరిపోతుంది. ఇది అయితే 4.2 లీటర్స్ మా ముగ్గురికి అయితే ఇంకా 2 పూటలు కూడా వచ్చేస్తుంది నాకు తెలిసి ఇందులో కుక్ చేస్తే కనుక. అందువల్ల ఇది తీసుకున్నాము. కొంచెం కుక్ చేయడానికి కూడా బాగుంటుంది. మరి పెద్దది కుక్ చేస్తే ఏంటంటే అందులో ఫుడ్ మనం రైస్ వేసేసరికి తక్కువలో కనిపిస్తుంది. వన్స్ రైస్ ఎక్కువ వేసేస్తే మనకు మళ్ళీ చాలా వేస్ట్ అయిపోతుంది కదా. అండ్ ఇలా లిడ్ అనేది వచ్చింది దీనికి, స్టీల్ది.
ఇదిగో ఇది హండి బాగుంది కదా క్వాలిటీ. అండ్ ఆల్సో ఇండక్షన్ మీద కూడా మనం యూస్ చేసుకోవచ్చు ఇది చక్కగానే. మీరు ఏదైనా తీసుకునేటప్పుడు ఇండక్షన్ సేఫా మళ్ళీ లేకపోతే మైక్రోవేవ్ సేఫా ఇవి కంపల్సరీ చెక్ చేసే తీసుకోండి. మీకు కనుక ఈ రెండు ఉంటాయి, ఇండక్షన్ అండ్ ఆల్సో మైక్రోవేవ్, ఈ రెండు కనుకుంటే మీరు ఆ రెండు సేఫా కాదని చెక్ చేసుకోండి. సో ఇప్పుడు వచ్చేసి మనం ఫ్రిడ్జ్ క్లీన్ చేసేద్దాం. ఫ్రిడ్జ్లో చిన్నది పాడైంది అన్నాను కదా, సో అదంతా ఫ్రిడ్జ్ అనేది క్లీన్ చేసేద్దాం ఇంకా క్లీనింగ్ కోసం అని చెప్పేసి. అండ్ క్లీనింగ్ తర్వాత ఇంక కుకింగ్ కూడా స్టార్ట్ చేసుకోవాలి. ఇంకా యాజ్ యూజువల్ ఇంక ఈ రోజు అయితే ఇంకా రెడీ అవ్వడం ఇవన్నీ ఏం లేవు. జస్ట్ ఈ అవతారం ఎలా ఉందో నాకు తెలిసి ఇంక ఈవినింగ్ వరకు ఈ అవతారమే ఉంటుంది నాకు, ఎందుకంటే ఈరోజు క్లీనింగ్స్ అంత ఎక్కువ ఉన్నాయన్నమాట. మొత్తం ఈరోజు ఫ్రిడ్జ్ A to Z మొత్తం క్లీన్ చేద్దాం అనుకుంటున్నాను. ఎందుకంటే మేము అనకాపల్లి వెళ్ళటం కూడా కొంచెం డేట్స్ అనేవి చేంజ్ అయ్యాయి అనమాట. సో అనకాపల్లి కూడా వెళ్తే మేము ఒక 2 weeks వరకు అనకాపల్లి ఉంటాము. సో అక్కడ నుంచి వచ్చినంత వరకు కొంచెం క్లీనింగ్స్ వెంటనే అన్నీ ఒకసారి అంటే క్లీనింగ్స్ చేయలేను కదా. సో ఈరోజు ఒక ఫ్రిడ్జ్ క్లీన్ చేసేస్తే తర్వాత నేను చెప్పాను కదా మీకు చాలాసార్లు, నేను ఊరు వెళ్ళే ముందు అన్నీ కూడా క్లీన్ చేస్తాను A to Z అని. మా అక్క మన ఫోన్ చేసినప్పుడు అనింది, నువ్వు ఎందుకు అన్నీ క్లీన్ చేస్తావు, వెళ్ళిన తర్వాత క్లీన్ చేసుకుందుకు కానీ ఎందుకు అంత పని పెట్టుకుంటావు అని చెప్పేసి మా అక్క మన దెబ్బలాడింది అనమాట ఫోన్ చేసి. సో జస్ట్ ఆ వంటగది అలా క్లీన్ చేసేసి వచ్చేసేయి, తర్వాత వెళ్ళి మొత్తం క్లీన్ చేసుకుందుకు కానీ అని చెప్పేసి. బట్ అలవాటు ఏంటో తెలియదు కానీ ఏ ఊరు వెళ్ళినా ఒక 2 రోజులు ఊరు వెళ్ళినా సరే మొత్తం A to Z అన్నీ క్లీన్ చేస్తాను నేను. వచ్చిన తర్వాత కూడా క్లీన్ చేయాలి, డస్ట్ అనేది అక్యుములేట్ అయిపోద్ది కదా. అందుకని నువ్వు చెప్పు. యాక్చువల్గా ఒక రోజు మమ్మీకి సాటర్డే ఒకసారి మమ్మీకి ఇది జ్వరం వచ్చింది, దానివల్ల పూజ కూడా ఎక్స్చేంజ్ అయ్యింది. ఇంకా అనకాపల్లి తిరుపతి రెండు కూడా ఎక్స్చేంజ్. 7 శనివారాల వ్రతం స్టార్ట్ చేసుకున్నాం కదా, అది ఈ లాస్ట్ వీక్కి 5th అవ్వాల్సింది. బట్ మధ్యలో నాకు కొంచెం ఫీవరు, కొంచెం పొత్తు కడుపు నొప్పి ఇవన్నీ ఉండడం వల్ల నేను పూజ చేయలేకపోయాను. యాక్చువల్గా తిరుపతికి అసలు May 8th వెళ్ళాలి, కుదరలేదు. ఇప్పుడు జూన్లో వెళ్తున్నాం, ఎందుకంటే మేము 7 శనివారాల వ్రతం కూడా ఇప్పుడు కంటిన్యూ చేసుకోవడం కుదరట్లేదు, మధ్యలో చిన్న బ్రేక్ వస్తుంది, అనకాపల్లి వెళ్ళాల్సి ఉంటుంది. రోజు 6కి లేచి వాకింగ్కి వెళ్ళి వచ్చాం. ఫస్ట్ టైం 6కి ఇప్పుడు లేను, ఎప్పుడు 7కి 7:30కి లేస్తాను. ఫస్ట్ టైం 6కి లేచా. ఈరోజు ఎన్ని గంటలు లేచా? 10కి 9:30 10 అది. సో మిట్టు అలా మాట్లాడుతూనే ఉంటాడు ఇంకా. సో ఇప్పుడు నేను నార్మల్ కొంచెం క్లీనింగ్ మోటివేషనల్లా ఉంటుంది కదా అని చెప్పి షూట్ చేస్తున్నాను అంతే, వేరేదేం లేదు. సడన్గా ఫ్రిడ్జ్ ఎందుకు క్లీన్ చేయాలంటే చూసారా, ఇది మేము ఒక కోక్ టిన్ ఫ్రిడ్జ్లో పెట్టామన్నమాట కూలింగ్ కోసం అని చెప్పి. బట్ అది మర్చిపోయాము తీయకపోయేసరికి అది పేలిపోయింది అనమాట టప్ అని. సో మొత్తం అంతా కూడా అది పెప్సీ ఉంటుంది కదా, పెప్సీ టిన్, సో మొత్తం పేలిపోవడంతో ఇలా మొత్తం అంతా అయిపోయింది అనమాట. సో అందుకని నేను చాలా రోజులు అయిపోయింది ఫ్రిడ్జ్ కూడా క్లీన్ చేసి, అందుకని క్లీన్ చేసేస్తున్నాను ఈరోజు. అండ్ దట్టు మొత్తం ఈ సామాన్లన్నీ ఏవి ఉన్నాయి ఏవి లేవు ఇవన్నీ కూడా తెలియాలన్నమాట. ఏది పిండి ఏది ఉంది, లేకపోతే పప్పులు ఏవి ఉన్నాయి ఏం లేవు, జీలకర్ర ఉందా లేదా, చింతపండు ఇవన్నీ కూడా, కారము ఇవన్నీ కూడా తెలియాలి. ఎందుకంటే నేను తెలుసు కదా, నేను మొత్తం అన్నీ కూడా మమ్మీ వాళ్ళ ఇంటి దగ్గర నుంచి తెచ్చుకుంటాను, అంటే అనకాపల్లి నుంచి తెచ్చుకుంటా కదా. సో అక్కడ మమ్మీ అన్నీ చేస్తుంది, అంటే జీలకర్ర కానీ ఇప్పుడు ఎండాకాలంలో చింతపండు జీలకర్ర ఇవన్నీ కొని ఎండబెడుతుంది అనమాట. ఎండబెట్టి మొత్తం అన్నీ చేసుకుంటుంది అనమాట, అంటే హోల్సేల్ టైప్లో కొంటుంది అనమాట, నాకు మా అక్కకి మమ్మీ వాళ్ళకి అనమాట. అందుకని ఏది ఉందో ఏది లేదు చెప్పు, ఇప్పుడు సమ్మర్లో వస్తున్నారు కదా అప్పుడు పట్టుకెళ్ళిపోదురు అని చెప్పేసి అనగానే నేను మొత్తం అన్నీ వేరే అంటే చూసుకుంటాను అనమాట. కారం కూడా ఇంట్లో ఆడించిందే, పచ్చికారం కూడా రెడ్ చిల్లీ పౌడర్ ఎప్పుడో ఒకసారి కొంటాను కానీ రెగ్యులర్గా కొన్ను. పసుపు కానీ కుంకుమ కానీ మళ్ళీను ఇంకా A to Z అన్నీ కూడా ఇంక హోమ్ మేడే ఉంటాయి మావి, పెద్దగా ఏం కొనేది ఉండదు. మహా అయితే కొరియాండర్ పౌడర్ ఇవి ఉంటాయి కదా, ఈ మసాలా బార్బిక్యూ పౌడర్ ఇవన్నీ బార్బిక్యూ మిక్స్లు ఇవన్నీ కూడా ఉంటాయి అన్నమాట. ఫస్ట్ వచ్చేసి ఫ్రీజర్ ఉంది కదా, ఫ్రీజర్ సైడ్ మొత్తం క్లీన్ చేసేస్తాను. ఇది మొత్తం క్లీన్ చేసి మొత్తం సార్ట్అవుట్ చేసిన తర్వాత ఇటు సైడ్ అంటే ఫ్రిడ్జ్ సైడ్ క్లీన్ చేయాలి. ఈ రోజు అయితే ఇంక నాకు ఇది నేను 2 రోజులు వీడియో కింద పెడతాను తెలుసా. నేను ఈరోజు ఫ్రిడ్జ్ క్లీనింగ్ మొత్తం షేర్ చేయట్లేదు, ఎందుకంటే ఇప్పటికే 37 minutes వీడియో అయిపోయింది. సో కొంచెం మాత్రమే. ఈ ఫ్రిడ్జ్లో అసలు మనం తీయాలే కానీ ఎంత వేస్ట్ ఉంటుందంటే అంత వేస్ట్ ఉంటుంది. సో మ్యాక్సిమం అప్పుడప్పుడు క్లీన్ చేస్తే ఫ్రిడ్జ్ ఖాళీ కూడా అవుతుంది అనమాట. ఇంకేది పడితే అది అలా తోసేస్తాం కదా. అండ్ ఆల్సో
ఏమున్నాయి ఏం లేవు కూడా మాకు తెలుస్తాయి. మేమేంటో లోపలికి ఒకటి ఉంటుంది ప్యాకెట్, అది అయిపోయింది అనుకొని మళ్ళీ ఇంకో ప్యాకెట్ తెచ్చేసుకుంటాం. అలా కొంచెం అంటే దానికి తోడు ఫ్రిడ్జ్ పెద్దది కదా, అందుకని ఇంకా ఏ ఏ ఒక్కొక్క ర్యాక్లో ఒక్కొక్క పల్సెస్ అన్నీ ఒక దాంట్లో, మళ్ళీను పిండ్లు అన్నీ ఒక దాంట్లో, ఇవన్నీ ఉంటాయి కాబట్టి. అండ్ మీకు ఇంత పెద్ద ఫ్రిడ్జ్ ఎందుకు అది ఇది అని చెప్పేసి చాలామంది అడుగుతుంటారు. నేను A to Z అంటే పిండి, అంటే శనగపిండి, మినపిండి, వరిపిండి, నూక, ఇడ్లీ నూక, మినపప్పు, కందిపప్పు, శనగపప్పు, మళ్ళీ బొబ్బర్లు, అదేంటి ఉలవలు, ఇవన్నీ A to Z అన్నీ కూడా నేను ఫ్రిడ్జ్లో స్టోర్ చేస్తాను. పసుపు, కుంకుమ, మళ్ళీను చింతపండు, రెడ్ చిల్లీ పౌడరు, కారము, ఇవన్నీ కూడా A to Z అన్నీ కూడా ఫ్రిడ్జ్లో పెడతాను నేను. ఎందుకంటే మాకు బయట చాలా డస్టీ ఏరియా, అట్ ది సేమ్ టైం చాలా పురుగు పట్టేస్తుంది. సో రెగ్యులర్ యూసేజ్కి మాత్రమే కొంచెం కొంచెం తీసుకొని మిగతావన్నీ ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటాను. అందువల్ల ఫ్రిడ్జ్ కొంచెం ఇటు సైడ్ మొత్తం అన్నీ కూడా స్టోర్ చేసేసుకుంటాను. అందుకే కొంచెం పెద్ద ఫ్రిడ్జ్ ఉంటుంది. అండ్ ఆల్సో ఇటు సైడ్ అంటారా, మొత్తం ఇంకా ఫ్రూట్స్, వెజిటబుల్స్, నార్మల్ లెఫ్ట్ ఓవర్స్, మళ్ళీ ఇడ్లీ బ్యాటరీస్, ఇవన్నీ ఉంటాయి కదా, ఫ్రిడ్జ్లో పెడుతుంటాను. అండ్ ఇవి వచ్చేసి ఈ షీట్స్ అనేవి వేస్తుంటాను. షీట్స్ వేస్తూ ఉంటే మనకి క్లీన్ చేసుకోవడం ఈజీ అవుతుంది. సో ఇక్కడ ఇలా కొంచెం లిక్విడ్ వేసేసి మొత్తం క్లీన్ చేసుకుని డ్రైన్ చేసేసుకుంటున్నా. సో వెంటనే క్లీన్ చేసేసుకుంటే బెటర్ కదా. ఇంతకుముందు ఏం చేసేదాన్ని అంటే అటు సైడ్ మొత్తం పెట్టి అవన్నీ తోముకునేదాన్ని, బట్ అది చాలా పెద్ద ప్రాసెస్ అయిపోతుంది. అందువల్ల వెంటనే తీసిన వెంటనే ఇలా క్లీన్ చేసేస్తున్నాను. కొంచెం లిక్విడ్ సోప్ అది పెట్టి క్లీన్ చేసేసుకొని డ్రైన్ చేసేసుకుంటున్నా. కూర్చొని సెట్ అయింది వెళ్ళి ఎంత దుమ్ము తెలుసా. చూడు చూడు నువ్వు ఓపెన్ మరి ఉంటుంది, మెట్లు ఎక్కడ కనబడుతుంది కదా. ఎప్పటి నుంచి అనుకున్నావు చేద్దామని. జాగ్రత్త దాయి 950,000 అంటే పూజ. ఇది అయిపోయిన తర్వాత ఓపెన్ క్లీన్ చేయాలి. నాకు ఆఫీస్ అవుతుంది. నేను చేయమని అడిగిన ప్రవేశ్లో. నాకు ఎందుకు చెప్తున్నావా? నేను నీకు చెప్పలేదు, నువ్వు వచ్చి ఏం చేయనా హెల్ప్ అని అడిగామని. ఒక్కదానివే కష్టపడుతున్నావు, ఇది ఇంటి పని ఇల్లులో ఒక్కదానివే కదా మేము ఉంటున్నాం కదా అని. అన్ని పనులను షేర్ చేసుకోవాలి కదా. ఏం చేయట్లేదు, వంట చేస్తాను అప్పుడప్పుడు కావాలంటే స్పెషల్ గుండుగా చేసుకొని చెప్పాలి అన్నిట్లో హెల్ప్ చేస్తున్నారు లేదు. కొంచెం ఆగితే వస్తుంది గుండు, అప్పుడు చేస్తాను. అస్సలు బాగాలేదు రవి అస్సలు. వచ్చిందా ఒకసారి క్లోజ్ చేయలేదంటే అది పైన క్లీన్ చేసేస్తాను ఫస్ట్. 2 minutes టైం వస్తే అయిపోతుంది. కోతిలో కూర్చున్నాను నేను. నో కామెంట్స్. ఓకే,
ఇవి ఇవన్నీ తీసి మ్యాగ్నెట్స్ అన్ని తీయాలి. చాలా పూసింది అక్కడ కూడా. ఓకే క్లాత్ ఏమైనా వేసాడండి? పేపర్ వేసాడు. పేపరా? న్యూస్ పేపర్ వేస్తే మార్చుకోవచ్చు కదా. న్యూస్ పేపర్ అయితే ఎగురుతుంది. మన ఫుడ్ వండిన ఫుడ్లోనే పడుతుంది. అది పెడతాను కదా. ఏది పెడతాను? ఆ డస్ట్ ఎగురుతుంది అంటున్నావా? వంట చేస్తున్నప్పుడు వంట దాంట్లో పడుతుంది ఆవిరికి. అదే నేను ఇప్పుడు చూపించాను. నువ్వు కూర్చున్నావు కదా కరెక్ట్గా. 5 రోజు ఎంత వెళ్ళైతే అది చాలా చూడటం క్లాత్ అయిపోయింది. ఇంకోటి ఏమన్నా క్లాత్ చేసిన ఉంటే బాగా చేయించుకుంటావు కదా నువ్వు. సరే పొన్నిగా కష్టపడి క్లీన్ చేస్తాను కదా, నీకు ఐస్ క్రీమ్ ఇస్తాను. పడిపోకు. అక్కడ ఒకటి ఉంది కదా. ఆడేదో ఉంది చెప్పు. అక్కడ బ్లూ కలర్ ఇప్పుడు క్లీన్ చేస్తున్నాం కదా, అలాంటిది ఒకటి పెట్టాను చూడు. కనిపిస్తావునా మామూలుగా? ఇక్కడ పసుపు కుంకుమ ఇవన్నీ కూడా ఉన్నాయో లేవో చూసుకొని ఫిల్ చేసేసుకుంటున్నాను అనమాట. ఇంక మళ్ళీ ఫిల్ చేసుకోవడానికి ఎందుకులే అన్నట్టుగాను. పసుపు కుంకుమ కూడా ఫ్రిడ్జ్లో పెట్టడానికి రీజన్ ఏంటంటే పురుగు ఇందులో కూడా పురుగు పడుతుంది. ఇవి కూడా అక్కడి నుంచి మొత్తం మమ్మీ ఇంట్లో చేస్తుంది కాబట్టి ఆడించి మిల్లులో ఆడించి తీస్తుంది కాబట్టి ఇవి కూడా ఎక్కువ క్వాంటిటీ తెచ్చుకుంటాం కదా, అందుకని ఇంకా ఫ్రిడ్జ్లో పెట్టేసుకుంటాం. ఇవి రెగ్యులర్గా యూజ్ చేయము. ఆల్రెడీ బయటన నాకు దేవుడి దాంట్లో ఉంటాయి కాబట్టి అవి అడుగుని పెట్టేసుకుంటాను. ఏవైతే రెగ్యులర్గా అంటే ఇప్పుడు జీలకర్ర ఇలాంటివి ఏవైతే ఉంటాయో అవన్నీ కూడా కొంచెం పైన పెట్టుకుంటాను అనమాట. అండ్ క్లీన్ చేయడం కూడా నేను వెట్ క్లాత్తో ఫస్ట్ వెనిగరు డెటాల్ వేసి మొత్తం ఫ్రిడ్జ్ అంతా క్లీన్ చేశాను. ఆ తర్వాత మళ్ళీ డ్రై క్లాత్ ఉంటుంది కదా, డ్రై క్లాత్తో మొత్తం మళ్ళీ క్లీన్ చేసుకుంటాను అనమాట. ఈ బాస్కెట్స్ ఇవన్నీ కూడా తోముకున్న తర్వాత అవి కూడా కొంచెం డ్రై క్లాత్తో మొత్తం క్లీన్ చేసుకొని పెట్టుకుంటాను. ఎందుకంటే కొంచెం వెట్ అయినప్పుడు కొంచెం అంత బాగోదు కదా. దట్టు మనం ఫ్రిడ్జ్లో పెట్టిన తర్వాత అవి ఎలాగో చిన్న మాయిశ్చర్కి చిన్న వెట్ అవుతాయి అనమాట. అందువల్ల మొత్తాన్ని డ్రై చేసుకొని పెట్టుకోవడం బెటర్.
ఇలా జిప్ లాక్ బ్యాగ్స్తో పెట్టుకోవడం నేను ప్రతిసారి నేను మీకు చెప్తాను. జిప్ లాక్ బ్యాగ్స్తో పెట్టుకుంటే మీకు అది ఏంటుందనేది మీకు వెంటనే తెలుస్తుంది. లేదా ఇంతకు ముందు అయితే జస్ట్ నార్మల్ కవర్స్తో పెట్టేసేదాన్ని. బట్ నేను ఐకియాలో ఇవి తీసుకున్నాను. ఐకియాలో ఒకసారి కొన్నాను. మళ్ళీను అమెజాన్లో కూడా మనకు దొరుకుతాయి. ఐకియా వెళ్ళలేము అని అనుకుంటే మీకు అమెజాన్లో ఐకియా కూడా ఉంటుంది, అందులో కూడా దొరుకుతాయి. ఆర్ మీకు నార్మల్ అమెజాన్లో కూడా జిప్ లాక్ బ్యాగ్స్ దొరుకుతాయి. నేను ఇలా దానికి 2 జిప్స్ ఉంటాయి అనమాట. అంటే మనం అటాచ్ చేసుకునే దానికి సేఫ్ ఉంటుంది అనమాట. అసలు లీక్ అనేది అవ్వదు. నేను మ్యాక్సిమం ఇందులోనే పెట్టుకుంటాను. గ్రీన్ కలర్ది ఒకటి అండ్ ఆల్సో ఎల్లో కలర్వి అలా ఉంటాయి అనమాట. చిన్న నుంచి పెద్ద సైజ్ అన్నీ కూడా. అండ్ పోహా కానీ ఇలాంటివి రెగ్యులర్ యూసేజెస్ యూస్ చేసినవన్నీ కూడా పైన పెట్టేసుకుంటున్నాను. అండ్ మొత్తం అంతా క్లీన్ చేసేసుకున్న ఇలాగా కొంచెం డ్రై అవ్వటానికి ఇలా వదిలేసాను. ఆ తర్వాత సామాన్లు ఇప్పుడు సర్దుకున్నాను కదా బాస్కెట్స్తోనే, అవన్నీ ఒక్కొక్కటి అలా పెట్టేసుకుంటున్నాను. సో ఇంకా ఇన్ని సామాన్లు ఉన్నాయి పెట్టడానికి. ఒక బాస్కెట్లో పెట్టాను మిగతా సామాన్లన్నీ. అవి ఇంకా బయట ఏవేవి ఉన్నాయో అవన్నీ స్టోర్ చేసుకోవాలి. సో ఇలా మొత్తం ఇందాక క్లీన్ చేశాను కదా, సామాన్లన్నీ కూడా పెట్టేసుకుంటున్నాను. సో ఎవరైనా ఫ్రిడ్జ్ చాలా రోజుల నుంచి క్లీన్ చేసుకోలేకపోతున్నా అనుకుంటే ఈరోజు కొంచెం నేను ఇలా కొంచెం మోటివేషన్ టైప్లో చూపిస్తున్నాను కదా, మీరు కూడా క్లీన్ చేసేసుకోండి. బాగుంటుంది. మనకి మెయిన్ ఏదైనా అన్ని క్లీన్గా ఉంటే సాటిస్ఫాక్షన్గా ఉంటుంది. అన్నీ ఏ ఒక్కటి చెత్తగా ఉన్నా సరే మనకి ఏం పని అసలు చేయబుద్ధి కాదు. నాకైతే వీడియో కూడా అసలు షూట్ చేయబుద్ధి కాదు. మొత్తం ఎప్పుడు చూసినా ఏదో క్లీనింగ్ ఉంటూనే ఉంటుంది. ఈ మధ్య నేను ఎక్కువ ఫ్రస్ట్రేట్ కూడా అయిపోతుంది. ఏంటి ఎప్పుడు చూసినా ఏదో క్లీనింగ్ ఉంటుంది అది ఇది అని చెప్పేసి. దట్టు నార్మల్ డేస్లో అంత చిరాకు అనిపించదు. ఇప్పుడు సమ్మర్లో కదా, అందువల్ల ఎందుకో ఎక్కువ చిరాకు అనిపిస్తుంది అనమాట. మన సమ్మర్లో కిచెన్లో ఎక్కువ ఉండలేము కదా, అందువల్ల దానితో కిచెన్లో కొంచెం వేడిగా కూడా ఉంటుంది. ఎందుకంటే కొంచెం లైట్ అది కూడా బాగా వస్తుంది కదా కిచెన్లోకి. అందువల్ల ఇవన్నీ కూడా క్లీన్ చేసేసుకొని ఐస్ ట్రేస్ ఇవన్నీ కూడా పెట్టేసుకుంటున్నాను. ఐస్ ట్రే వచ్చేసి చిన్నదే ఉంటుంది మాది. కొంచెం వాటర్ అది పెట్టేసుకొని ట్విస్ట్ చేసేస్తూ ఉంటే ఐస్ మొత్తం అందులో పడిపోతూ ఉంటుంది అనమాట. సో మొత్తం అన్నీ ఇలా పెట్టేసుకొని ఇంకా షీట్స్ కూడా పెట్టేసుకొని సామాన్లన్నీ పెట్టేసుకుంటున్నాను. ఈరోజు ఈ క్లీనింగ్తోనే పాటు ఇంకొక రెసిపీ కూడా షేర్ చేస్తాను. ఇది ఈరోజు మార్నింగ్ వ్లాగ్ అనమాట. నిన్నటి వ్లాగ్ కాదు ఇది. నిన్న నేను వీడియో పెద్దగా షూట్ చేయలేదు. ఇది ఈరోజు మార్నింగ్ వ్లాగ్. సో ఈరోజు అలా పని చేసుకుంటూనే ఈరోజు ఇది కర్రీ ఒకటి షేర్ చేస్తున్నాను. ఇది వచ్చేసి నత్తళ్ళు ఉంటాయి కదా, నేను నిన్న స్పార్లో తీసుకున్నాను, చూపించాను మీకు. ఎండు నత్తళ్ళు తీసుకున్నానని చెప్పి. ఎండు రొయ్యలు, ఎండు నత్తళ్ళు స్పార్లో దొరుకుతాయి మనకి. ఇది మా మమ్మీ దెబ్బలాడుతుంది, ఇంత కాస్ట్ పెట్టుకున్నా అని చెప్పేసి. 125 రూపాయలు 100 గ్రాములు. అనకాపల్లి సైడ్ అయితే 30 రూపాయలు ఎంతో ఉంటాయంట. మమ్మీకి చెప్పేసరికి దెబ్బలాడింది, మీరు ఎప్పుడో ఇంకా అక్కడ కొనొద్దని చెప్పి. సో ఇక్కడ నేను ఏం చేస్తున్నానంటే కర్రీ ఎలా ప్రిపేర్ చేస్తాననేది చూపిస్తున్నాను. ఫస్ట్ అయితే ఒక బౌల్లో వేసుకొని కొంచెం గోరువెచ్చగా ఉన్న వాటర్ వేసుకున్నాను. గోరువెచ్చగా ఉన్న వాటర్ వేసుకుంటే అందులో ఇసుకది ఉంటుంది, ఎండబెట్టినప్పుడు ఇసుకది ఉంటుంది కదా, ఇసుక కానీ డస్ట్ కానీ ఏమైనా ఉన్నా సరే అవన్నీ పోతాయి. అందువల్ల కొంచెం మరీ అంత వేడి కాదు కానీ కొంచెం గోరువెచ్చని వాటర్ వేసుకున్నాను. ఆ తర్వాత దాని హెడ్ తోక 2 కూడా రిమూవ్ చేసేసుకొని వాష్ చేసేసుకొని పక్కన పెట్టేసుకుంటున్నాను. ఆల్రెడీ ఎగ్స్ అనేవి బాయిల్ చేసి పెట్టేసుకున్నా. ఈ కర్రీ ఓన్లీ ప్రవీణ్ కోసం మాత్రమే, మేమైతే తినలేదు. నాకు మిట్టుకే అంత ఎక్కదనమాట. అంటే ఎండు చేపలు అవి తింటాను కానీ నేను కొంచెం మరి నత్తళ్ళు ఇలాంటివన్నీ నేను ట్రై చేయలేను. అందువల్ల ప్రవీణ్ తనకి బాగా ఇష్టం అనమాట. అందువల్ల తనకొక్కరికే వండుతున్నాను. అందువల్ల కొంచెం క్వాంటిటీయే తీసుకున్నాను. మాకంటే కొంచెం లెఫ్ట్ ఓవర్స్ అవి ఉన్నాయి ఫ్రిడ్జ్లో, ఇంకా అవి సరిపోతాయి అన్నట్టు ఇంకా రైస్ కుక్ చేసేసాను. ఇవి తలలు మొత్తం తీసేసుకొని, చాలామంది తలలతో కూడా కుక్ చేసుకుంటారు కానీ ఇంకా నేను మమ్మీ ఇలా కుక్ చేయాలని చెప్పిన దాని మీద మమ్మీని అడిగాను, ఎందుకంటే నేను ఫస్ట్ టైం చేస్తాను కదా అందుకని. అండ్ ఇక్కడ వచ్చేసి ఆయిల్లోని కొంచెం కారము కొంచెం ఉప్పు వేసేసుకొని గుడ్లు ఆల్రెడీ ఉడకబెట్టేసాను కదా, ఆ గుడ్లు వేసేసి ఫ్రై చేసేసుకుంటున్నాను. ఈ ఎగ్స్ ఫ్రై చేసుకొని తీసేసుకున్న తర్వాత ఇందాక తీసుకున్న ఎండు నత్తళ్ళు కూడా ఫ్రై చేసేసుకుంటున్నాను. సేమ్ నాకు తెలిసి ఎండు రొయ్యలు వచ్చేసి గోంగూర ఎండు రొయ్యలు వండుకుంటారు అనుకుంటా. నేను అవి నెక్స్ట్ టైం అనకాపల్లిలో మమ్మీ కొంటాననింది, ఇంకా అవేం తీసుకొద్దని దెబ్బలాడింది అన్నాను కదా. సో అవి వండినప్పుడు అవి తీసుకున్నప్పుడు నేను
గోంగూర ఎండు రొయ్యలు ట్రై చేద్దాం అనుకుంటున్నా. అది కూడా ఇప్పటివరకు ఎప్పుడు చేయలేదు. గోంగూర ప్రాన్స్ ఒకటే చేశాను కానీ. అండ్ ఇక్కడ వచ్చేసి మొత్తం ఆనియన్స్, టొమాటోస్, పచ్చిమిర్చి, కరివేపాకు ఇవన్నీ ఫ్రై చేసేసుకుంటున్నా. కొంచెం అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసేసుకొని, మీకు ఇంకా థిక్ గ్రేవీ కావాలంటే టొమాటో ప్యూరీ వేసుకోవచ్చు. బట్ నేను అవి వేసుకోకుండా జస్ట్ ఇలా చేసేసుకొని కొంచెం వాటర్ యాడ్ చేసుకొని ఎగ్స్ మళ్ళీను ఎండు రొయ్యలు వేసేసుకొని కర్రీలాగా ప్రిపేర్ చేసేసుకుంటున్నాను. కొంచెం దగ్గరికి కొంచెం ఆయిల్ ఎక్కువ పడుతుంది అనమాట. నాకు ఎండు నత్తళ్ళు అండం మానేసి ఎండు రొయ్యలు అని వచ్చేస్తుంది కదా, నాకు ప్రొనౌన్సియేషన్ అలా వచ్చేస్తుంది. సో ఇక్కడ మొత్తం ఇవి ఇలా ఫ్రై చేసేసుకున్న తర్వాత ఆల్రెడీ సాల్ట్ అనేది వేసాం కాబట్టి కొంచెం తొందరగానే మగ్గిపోతాయి ఆనియన్స్ అవిను. పచ్చిమిరపకాయలు, కరివేపాకు ఇవన్నీ వేసేసుకొని కొంచెం దగ్గరగా చేసుకొని కర్రీ కొంచెం ఆయిల్ అది ఎక్కువ పడుతుంది, ఆయిల్ ఎక్కువ వేసేసుకొని చేసేసుకుందాం. ఇది నార్మల్ వేడి అన్నంలో చాలా బాగుంటుంది. ఇది ఇంకా దీనికి రసం కానీ ఇంకేం అవసరం లేదు. జస్ట్ కొంచెం గ్రేవీ కొంచెం ఎక్కువ చేసుకుంటే సరిపోతుంది అనమాట ఇది. అండ్ మీరు ఎలా చేస్తారనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. నేను యూట్యూబ్లో కూడా చూశాను, మమ్మీని కూడా అడిగాను. ఈ ఫస్ట్ టైం కదా వండటం, అందువల్ల అవన్నీ కనుక్కున్నాకే చేయడం అనేది స్టార్ట్ చేశాను అనమాట. కర్రీ అయితే ఆల్మోస్ట్ అయిపోయింది. నేను కొంచెం వాటర్ ఎక్కువ పోసేసా. మీరు కొంచెం వాటర్ తక్కువ పోసుకుంటే కొంచెం బెటర్ అనమాట. నాకు ఫస్ట్ టైం నేను చెప్పాను కదా, అందువల్ల కొంచెం వాటర్ తక్కువ పోసుకొని నత్తళ్ళు అండ్ ఎగ్స్ వేసేసుకొని కొంచెం దగ్గరగా చేసేసినంత వరకు ఉంచి దించేసాను. కొంచెం కొత్తిమీర యాడ్ చేసేసుకొని. సో ఇది ఈరోజు వీడియో అయితే. నేను ఫ్రిడ్జ్ది మళ్ళీ రేపు కూడా షేర్ చేస్తాను. మొత్తం అంతా షేర్ చేయట్లేదు కదా ఈరోజు, కొంచెం లెంత్ అయిపోతుందని. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. మీకు ఎలా అనిపించిందని నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. అండ్ కోడిగుడ్డు నత్తళ్ళ కర్రీ మీరు ఎలా చేస్తారనేది నాకు చెప్పండి, ఓకేనా? నేను నేర్చుకుంటా, ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. అండ్ ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ అయితే ఖచ్చితంగా చేయండి. అండ్ షాప్ విత్ మీ ఛానల్ సబ్స్క్రైబ్ చేయడం అసలు మర్చిపోద్దు. ఇన్స్టాగ్రామ్ని ఫాలో చేయడం అసలు మర్చిపోద్దు. ఇన్స్టాగ్రామ్లో సూపర్ రీల్స్ అవి పెడుతున్నాను, డాన్స్ రీల్స్ అవి కూడా. సో మిస్ అవ్వద్దు. నేను ఇందులో షార్ట్స్ పెట్టే వీడియోసే అందులో ఉంటాయి, కాకపోతే అందులో కొంచెం ఎక్కువ ఉంటాయి అన్నమాట. నేను ప్రతిదీ షార్ట్ కింద పెట్టడానికి కుదరదు అనమాట. సో అది. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్ అండ్ టేక్ కేర్.